بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا ونبينا ومولانا محمد وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين، أما بعد. އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މިއަދު ތިޔަބޭފުޅުންނާ އަޅުގަނޑު މި ބައްދަލުކޮށްލީ އާ މާއްދާއަކާއެކުގަ. މިއަދުގެ މާއްދާއަކީ Objectives of Islamic Sharia, Economic Development and Civilization. އާދެ، އިސްލާމީ ޝަރީޢަތުގެ މަޤްޞަދުތަކާއި، އިޤްތިޞާދީ ގޮތުން ދައުލަތެއް ތަރައްޤީ ކުރުމާއި، އެ ދައުލަތެއްގެ ޙަޟާރަތު ބިނާކުރުން. މި މާއްދާގެ ދަށުން އަޅުގަނޑުމެން ކޮންމެ ބުދަ ދުވަހެއްގަ ރަމަޟާން މަސް ނިމެންދެން އެކި އެކި މައުޟޫޢުތަކަށް އިންސާފު ކުރާނަމު. މިއަދު އަޅުގަނޑުމެން މި މާއްދާ ފަށައިގަންނައިރުގަ Objectives of Islamic Sharia ގެ މައްޗަށް ފުރަތަމަ މިއަދު އަޅުގަނޑުމެން ވާހަކަ ދައްކަން ގަސްތުކޮށްފަ މިވަނީ. އާދެ، މަޤާޞިދު ޝަރީޢާ، އިސްލާމީ ޝަރީޢަތުގެ މަޤްޞަދުތައް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިސްލާމީ ޝަރީޢަތް ބާވާލައްވާފަ ވަނީ ވަރަށް މަތިވެރި މަޤްޞަދަކަށްޓަކާ. ކީރިތި ޤުރުއާނުގެ އެކި އެކި އާޔަތްތަކާއި، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގެ ބައިތަކަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލާއިރު އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ، އިސްލާމީ ޝަރީޢަތުގަ ކަނޑައަޅުއްވާފަވާ ކޮންމެ ޙުކުމެއްވެސް، ކޮންމެ ކަމެއްވެސް ކަނޑައަޅުއްވާފަ ވަނީ މަތިވެރި ސަބަބަކަށްޓަކާކަން. އެއީ އަޅުކަމާއި، މުޢާމަލާތާއި، ޢަޤީދާގެ ކަންތައްތައް ކަމުގައިވިޔަސް. އެންމެ މަތިވެރި މަޤްޞަދެއް ކީރިތި ޤުރުއާން ބާވާލެއްވުމާ ބެހޭ ގޮތުން ވެސް މާތް ﷲ ވަޙީކުރައްވާފަ ވަނީ، وأنزلنا إليك الذكر لتبين للناس. ކަލޭގެފާނަށް މި ޤުރުއާން ތިމަން ﷲ ބާވާލެއްވީ މީސްތަކުންނަށް ބަޔާންކޮށްދެއްވުމަށްޓަކައި. އެހެންވީމަ، ބަޔާންކޮށްދެއްވުން އެއީ މި ޤުރުއާން ބާވާލެއްވުމުގެ ޢާއްމު މަޤްޞަދު. އެހެންވެ، މި މަޤްޞަދުތައް ދެމިހެއްޓުމަކީ އިސްލާމީ ޝަރީޢަތުގެ ވަރަށް މުހިއްމު މައިގަނޑު އަސާސެއް. އާދެ، އިސްލާމީ ޝަރީޢަތުގެ މަޤްޞަދުތަކަށް ބަލާއިރުގަ ޢާއްމު މަޤްޞަދުތަކާއި ޚާއްޞަ މަޤްޞަދުތަކެއްވޭ. ޢާއްމު މަޤްޞަދަކީ މި ދުނިޔޭގެ ހުރިހާ އިންސާނުންގެ ދީނާއި ދުނިޔޭގެ މަޞްލަޙަތުތައް ދެމިހެއްޓުމަށްޓަކާ ކަނޑައެޅިފަ ހުންނަ ޢާއްމު މަޞްލަޙަތުތައް. ޚާއްޞަ މަޤްޞަދުތަކަކީ އެއީ އިސްލާމީ ޝަރީޢަތުގެ ލެއްވިފަވާ މަޤްޞަދުތައް، ދީނާއި އާޚިރަތުގެ ކަންތައްތައް ދެމެހެއްޓުމަށްޓަކާ އަދި އެ މަޤްޞަދުތަކާ ނުލާ އިންސާނިއްޔަތަށް ދެރަ ގޮތްތައް މެދުވެރިވެދާނެ ފަދަ މަޤްޞަދުތައް. އާދެ، އިސްލާމީ ޝަރީޢަތުގެ މަޤްޞަދުތަކަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ ތިން ބަޔަކަށް މަޤްޞަދުތައް ބެހިގެން ވާތަން އަޅުގަނޑުމެންނަށް ފެނޭ، މަޤާޞިދުގެ ޢިލްމުގެ ފޮތްތަކަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލާއިރުގަ. އެންމެ ފުރަތަމަ މަޤްޞަދަކީ، އެންމެ ހަޔަރ އޮބްޖެކްޓިވްސް، އެންމެ މަތިވެރި މަޤްޞަދުތައް، އެޔަށް ގޯލްސް ނުވަތަ ގޯލްތަކޭ ވެސް ބުނެވިދާނެ، ޓާގެޓް ނުވަތަ ޕްރިންސިޕަލްސް، މަބްދައުތައް ނުވަތަ ކުރިންވެސް އަޅުގަނޑު މިދެންނެވިހެން އޮބްޖެކްޓިވްސް، އެންމެ މަތީ އޮބްޖެކްޓިވްސް، އެންމެ މަތީ މަޤްޞަދުތައް، އެންމެ މަތީ ގޯލް، އެންމެ މަތީ ޕްރިންސިޕަލްސްތައް އިސްލާމީ ޝަރީޢަތް އިންސާނިއްޔަތަށް ބާވާލެއްވުމުގެ އެންމެ މަތީ މަޤްޞަދުތައް އެއީ މަޤްޞަދުތަކުގެ އެންމެ މަތީ ދަރަޖަ. ދެން މި އަންނަނީ މަޤާޞިދު ޢިލްމުގެ ފޮތްތަކުގެ އެޔަށް މި ކިޔަނީ ޙާޖިއްޔާތު. އެ އިންސާނުން ދިރިއުޅުމަށްޓަކާ ބޭނުންވާ މުހިއްމު އަސާސީ ކަންތައްތައް. މުހިއްމު އަސާސީ ކަންތައްތައް. މިސާލަކަށް، ވިޔަފާރީގެ ގުޅުންތަކާއި އެންމެހާ މުޢާމަލާތްތަކެއް. ވިޔަފާރި ގުޅުންތަކަކީ އެއީ އިންސާނުންގެ ޙަޟާރަތު ދެމިއޮތުމަށްޓަކާ އެއްބަޔަކު އަނެއްބަޔަކަށް ކޮންމެހެން ވެސް މުހިއްމު ކަމެއް އެކަންތައްތައް ދެމެހެއްޓުމަކީ އެއީ. ދެން ތިންވަނަ ދަރަޖަ މިއަންނަނީ ތަޙްސީނިއްޔާތު. ތަޙްސީނިއްޔާއަކީ އެއީ އިންސާނުންގެ ސުލޫކާއި އާދަކާދަތައް އިތުރަށް ފުރިހަމަކޮށްދޭ ކަންތައްތައް. އެހެންވީމަ އަޅުގަނޑުމެން މިދެންނެވި މަޤާޞިދު ބެހިގެން ވަނީ ތިން ބަޔަކަށް. ފުރަތަމަ ކަމަކީ ޟަރޫރިއްޔާތު. އެޔަށް ކިޔާ ޟަރޫރާތު ވެސް، މާނައަކީ އެންމެ ޟަރޫރީ އަސާސީ ކަންތައްތައް. ދެން މިއަންނަނީ ޙާޖިއްޔާތު. އެއީ ޙާޖިއްޔާތަކީ އެއީ އިތުރަށް ބޭނުންވާ ކަންތައްތައް، ޙާޖަތްތައް، އެއީ ވިޔަފާރި ގުޅުން ފަދަ ކަންތައްތައް. ތިންވަނަ ކަމަކަށް މިއަންނަނީ ތަޙްސީނިއްޔާތު. އެއީ އިތުރަށް މި ފުރިހަމަ ކޮށްދޭ ކަންތައްތައް. މިސާލަކަށް ފޭރާން، ރީތި ފޭރާން ލުމާއި، މީހުންގެ އާދަކާދަތަކަށް މީރު ކާތަކެއްޗާއި، މިހެން ގޮސް މިކަންތައްތަކަކީ މި އިތުރު ފުރިހަމަކަމެއް ގެނެސްދޭ ކަންތައްތައް. އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން މި ބައިތަކުގެ ތެރެއިން އެންމެ ބޮޑަށް ފޯކަސް ކުރަން ބޭނުންވަނީ ޟަރޫރީ ކަންތައްތަކަށް. އެންމެ އަސާސީ، އެންމެ މަތިވެރި ފަސް މަޤްޞަދުގެ މައްޗަށް. އެއަށްފަހުގަ ދެން އަޅުގަނޑުމެންގެ މި ލެކްޗަރ ސީރީޒްގެ ކޮންމެ ބުދަ ދުވަހަކު އެއާ ގުޅޭ އެކި އެކި މައުޟޫޢުތައް ގެންނާނެ. އާދެ، ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ އެންމެ މަތިވެރި މަޤްޞަދުތައް، އިސްލާމީ ޝަރީޢަތް ބާވާލައްވާފަވާ އެންމެ މަތިވެރި، އެންމެ ޟަރޫރީ ފަސް މަޤްޞަދެއްވޭ. އެންމެ ޟަރޫރީ ފަސް މަޤްޞަދެއްވޭ. އެ މަޤްޞަދުތަކަކީ ކޮބާ؟ އެ މަޤްޞަދުތަކަކީ އެންމެ ފުރަތަމަ ދީން ރައްކާތެރިކުރުން. ދީން ރައްކާތެރިކުރުން. ދެވަނަ މަޤްޞަދަކަށް ފުރާނަ ރައްކާތެރިކުރުން. ފުރާނަ ރައްކާތެރިކުރުން. ތިންވަނަ މަޤްޞަދަކަށް އިންސާނާގެ ބުއްދި ރައްކާތެރިކުރުން. އިންސާނާގެ ބުއްދި ރައްކާތެރިކުރުން. ހަތަރުވަނަ މަޤްޞަދަކަށް އިންސާނާގެ ނަސްލު ނުވަތަ އަބުރު ރައްކާތެރިކުރުން. ފަސްވަނަ މަޤްޞަދަކަށް އިންސާނާގެ މުދާ ރައްކާތެރިކުރުން. އިންސާނާގެ މުދާ ރައްކާތެރިކުރުން. އެހެންވީމަ، އަޅުގަނޑުމެން ހިންގަވާ ފުރަތަމަ މި ދީން ރައްކާތެރިކުރުމުގެ މަޤްޞަދުގެ މައްޗަށް ވާހަކަ ދައްކަމާ. އާދެ، ޢިލްމުވެރިން އިސްލާމީ ޝަރީޢަތުގެ މަޤްޞަދުތަކާ ބެހޭ ފޮތްތަކާއި، އިސްލާމީ ސިޔާސަ ޝަރްޢިއްޔާގެ ފޮތްތަކުގަ ބަޔާން ކުރައްވާފައިވާ ގޮތުގަ، ދީން ރައްކާތެރިކުރުމަކީ އެއީ ހުރިހާ މަޤްޞަދުތަކަށް ވުރެން އެންމެ މަތީގަވާ މަޤްޞަދު. ދީން ރައްކާތެރިކުރުމަކީ. ބިންމަތީގެ ޝިރުކު ނައްތާލާ، ﷲ ގެ އެއްކައުވަންތަކަން ބިންމަތީގަ ޤާއިމު ކުރުމަށްޓަކާ އިންސާނާ ބިންމަތީގެ ޚަލީފާ ކުރެއްވުނީވެސް. ހަމަ އެހެންމެ އިސްލާމީ ޝަރީޢަތުގަ ކަނޑައަޅުއްވާފަ ހުރިހާ އަޙްކާމްތަކާއި، ހުރިހާ މަބްދައުތަކާ، ހުރިހާ އުޞޫލުތަކެއްވެސް އާޚިރުގަ ގޮސް މި ގުޅެނީ ދީނާ، ދީނާ މި ގުޅެނީ. އެހެންވީމަ، އެންމެ ފުރަތަމަ ރައްކާތެރިކުރަންޖެހޭ އަސާސަކީ އިސްލާމް ދީނުގެ ޢަޤީދާ. އިސްލާމް ދީން ރައްކާތެރިވެފަ އޮތިއްޔާމު، އޭގެ ސަބަބުން އެހެނިހެން މަޤްޞަދުތަކަށް ހެޔޮ އަސަރު ކުރާނެ. އެހެނިހެން މަޤްޞަދުތަކަށް ހެޔޮ އަސަރު ކުރާނެ. އެހެންވީމަ، އިސްލާމީ ސިޔާސާ ޝަރްޢިއްޔާގެ، ޝަރްޢީ ސިޔާސަތުގެ ދަންނަބޭކަލުންނާ މަޤާޞިދު ޢިލްމުގެ ދަންނަބޭކަލުން، އިމާމުލް ޣަޒާލީއާ އިމާމް އައްޝާޠިބީ ފަދަ ދަންނަބޭކަލުން ވިދާޅުވެފަވަނީ، އިސްލާމީ ސަރުކާރެއްގެ މައްޗަށްވެސް އެންމެ ބޮޑަށް ލާޒިމުވެގެންވާ ވާޖިބުތަކުގެ ތެރޭގަ އެންމެ އިސް ވާޖިބަކީ، އެ ދައުލަތެއްގެ ތެރޭގަ އިސްލާމް ދީން ރައްކާތެރިކޮށް ދެމެހެއްޓުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ކުރުމޭ. އިސްލާމް ދީން ރައްކާތެރިކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ކުރުމަކީ ވާޖިބުތަކުގެ ތެރެއިން އެންމެ އިސް ވާޖިބެއް އިސްލާމީ ޙާކިމެއްގެ، އިސްލާމީ ސަރުކާރެއްގެ، އިސްލާމީ ރައީސުލްޖުމްހޫރިއްޔާއެއްގެ، އިސްލާމީ ސަރުކާރެއްގެ އެންމެ މަތީ ވާޖިބަކީ، އެންމެ އިސް ވާޖިބަކީ ދީން ޙިމާޔަތްކުރުމޭ. އެހެން ވަނީ ކީއްވެގެން؟ ކީރިތި ޤުރުއާނުގެ މާތް ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، فأقم وجهك للدين حنيفا فطرة الله التي فطر الناس عليها لا تبديل لخلق الله ذلك الدين القيم ولكن أكثر الناس لا يعلمون. މީގެ މާނައަކީ އިސްލާމް ދީން އެއީ ފިޠްރަތުގެ ދީނޭ އެއީ. އެޔަށް އެއްވެސް ބަދަލެއް ނެތޭ. އެޔަށް އެއްވެސް ބަދަލެއް ނާންނާނެ. މާތް ﷲ އިންސާނުން ފިޠްރަތު ކުރައްވާފައިވާ އަސާސެއް އެ ދީނަކީ އެއީ. އެ ދީނަށް އެއްވެސް ބަދަލެއް ނާންނާނެ. ذلك الدين القيم، ސީދާވެގެންވާ ތެދުމަގުގެ ދީނޭ އެއީ. ولكن أكثر الناس لا يعلمون، ގިނަ މީހުންނަށް އޭގެ ހަގީގަތް ނޭނގެނީއޭ. މިއަދު އަޅުގަނޑުމެންގެ ދައުލަތުގެ ފެންވަރުގަ، އިސްލާމީ ޤައުމުތަކުގެ ފެންވަރުގަ އިސްލާމް ދީން ޙިމާޔަތް ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވޭނީ ކޮން ކަންތައްތަކެއްތޯ އަޅުގަނޑުމެން އެބަ ޖެހޭ ބަލާލަން. އާދެ، އެންމެ ފުރަތަމަ ކަމަކީ، މީސްތަކުންގެ ނަފްސުތަކުގެ އިސްލާމީ ޢަޤީދާ ވަރުގަދައަށް ހަރުލެއްވުން. އެންމެ ފުރަތަމަ ކަމަކީ، މީސްތަކުންގެ ނަފްސުތަކުގެ އިސްލާމީ ޢަޤީދާ ރަނގަޅަށް ހަރުލެއްވުން. ރަނގަޅު ފަރުދަކު ބިނާކުރުން. ރަނގަޅު ދަރިއަކު ތަރުބިޔަތުކުރުން. އެ ދަރިއަށް ރަނގަޅު ތަޢުލީމެއް ދިނުން އިސްލާމް ދީނާ ބެހޭ ގޮތުން. މިއަދު އިސްލާމް ދީނުގެ ތަޞައްވަރު މިވަނީ ކިލަނބުވެފަ. އެއްބަޔަކު އިސްލާމް ދީން މި ދައްކަނީ ހަރުކަށި ފިކުރެއްގެ ގޮތުގަ. އަނެއްބަޔަކު އިސްލާމް ދީން މި ދައްކަނީ ހަމައެކަނި އާޚިރަތަށްޓަކާ ބުރަވެފައިވާ ރޫޙާނީ ދީނެއްގެ ގޮތުގަ. އެހެންނަމަވެސް އެއީ މި ދެ ތަޞައްވުރަކީ ވެސް މި އިސްލާމް ދީނާ ގުޅޭ ގޮތުން އޮތް ނުރަނގަޅު ދެ ތަޞައްވުރު. އިސްލާމް ދީނުގެ ރަނގަޅު ތަޞައްވުރަކީ ކޮބާ؟ އިސްލާމް ދީނުގެ ރަނގަޅު ތަޞައްވުރަކީ އިސްލާމް ދީނަކީ ދީނާއި ދުނިޔޭގެ ދީންކަން. ދީނާއި ދުނިޔޭގެ ދީންކަން، އަދި އިސްލާމް ދީނަކީ ދުނިޔެއާއި އާޚިރަތުގެ ދީންކަން. އިސްލާމް ދީނަކީ ފުރިހަމަ ދީންކަން، އިސްލާމް ދީނަކީ ލުއި ފަސޭހަ ދީނެއްކަން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަނީ، ތިމަން ކަލޭގެފާނު ފޮނުއްވިގެން ވާކަން ކަށަވަރީ މީސްތަކުންނަށް ފަސޭހަކޮށްދެއްވުމަށޭ. މީސްތަކުންނަށް ދަތިކޮށް، މީސްތަކުންނަށް އުނދަގޫ ޖެއްސުމަކަށް ނޫނޭ. އެހެންވީމަ އިސްލާމް ދީނުގެ ހަގީގީ ތަޞައްވުރުގެ މައްޗަށް ރައްޔިތުން ތަރުބިޔަތު ކުރަން އެބަޖެހޭ، އިސްލާމް ދީން ރައްކާތެރިކޮށް ދެމެހެއްޓުމަށްޓަކާ. އިސްލާމް ދީން ރައްކާތެރިކޮށް ދެމެހެއްޓޭނީ އޭގެ މައްޗަށް ބަޔަކު ތަރުބިޔަތު ކުރެވިގެން، އެހެންވީމަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ވެސް މަދީނާއިން ހިޖުރަ ކުރައްވާ އެންމެ ފުރަތަމަ ކުރެއްވި މަސައްކަތަކީ އިސްލާމީ މަރުކަޒު ބިނާ ކުރެއްވުން. އިސްލާމީ މަރުކަޒަކީ އޭރުގެ މަސްޖިދުއް ނަބަވީ. އިސްލާމީ މަރުކަޒަކީ އޭރުގެ މަސްޖިދުއް ނަބަވީ. އެއީ މިސްކިތް، އެއީ ތަޢުލީމުދޭ މަދުރަސާ. އެއީ ކީއްވެގެން އެންމެ ފުރަތަމަ މަރުކަޒު ގާއިމް ކުރެއްވުމަށް މި ކަނޑައެޅުއްވީ؟ އެއީ އުއްމަތް ފިކުރީ އެއްބައިވަންތަކަމާ ފިކުރީ އެއް ތަޞައްވުރެއްގެ މައްޗަށް އުއްމަތް ތަރުބިޔަތު ކުރެއްވުން. އެއީ އެ އުއްމަތެއް ކުރިއަރާ ދިނުމުގެ އެންމެ ބޮޑު އަސާސް. އެ އުއްމަތެއް ކުރިއަރާ ދިއުމުގެ އެންމެ ބޮޑު އަސާސަކީ އެއް ތަޞައްވުރެއްގެ މައްޗަށް އެ ޤައުމު، އެ ރައްޔިތުން ތަރުބިޔަތު ކުރުން. މިއަދު އަޅުގަނޑުމެންގެ ޤައުމު ވެސް ބޭނުންޖެހިފަ މިވަނީ ރަނގަޅު އިސްލާމީ ހަރުދަނާ ތަޞައްވުރެއްގެ މައްޗަށް ރައްޔިތުން ތަރުބިޔަތު ކުރުން. އެއީ ސަރުކާރެއްގެ އެންމެ ބޮޑު ވާޖިބަކަށް ވާން ޖެހޭނެ ހަރުދަނާ ތަޞައްވުރެއްގެ މައްޗަށް އިސްލާމީ ރައްޔިތުން ތަރުބިޔަތު ކުރެއްވުން. ކުރިން އަޅުގަނޑު މި ދެންނެވިހެން އިސްލާމް ދީނުގެ ތަޞައްވުރު މިއަދު މިވަނީ ދުނިޔޭގަ ކިލަނބުވެފަ. އެއްބަޔަކު ދީން މި ދައްކަނީ ހަރުކަށި ފިކުރެއްގެ ގޮތުގަ، އަނެއްބަޔަކު ދީން މި ދައްކަނީ ހަމައެކަނި އާޚިރަތަށްޓަކާ ބަރޯސާވެފައިވާ ދީނެއްގެ ގޮތުގަ. އެހެންނަމަވެސް، ކުރިން އަޅުގަނޑު މި ދެންނެވިހެން ބިންމަތީގަ މާތް ﷲ އިންސާނާ ލައްވާފައިވަނީ ﷲ އަށް ޙައްޤު ގޮތުގަ އަޅުކަން ކުރުމަށާއި ބިން ތަޢުމީރު ކުރުމަށް. ﷲ އަށް ޙައްޤު ގޮތުގަ އަޅުކަން ކުރުމަށާއި ބިން ތަޢުމީރުކޮށް ޢުމްރާނީ ގޮތުން ބިން އާރާސްތު ކުރުމަށް އަދި އާޚިރަތް ކާމިޔާބު ކުރުމަށްޓަކާ. އެހެންވީމަ އެންމެ ފުރަތަމަ ކުރަންވީ ކަމަކީ އިސްލާމް ދީނުގެ މަބްދައުތަކުގެ މައްޗަށް ރައްޔިތުން ތަރުބިޔަތު ކުރުން. ދަރީން ތަރުބިޔަތު ކުރުން. އިސްލާމް ދީނުގެ ޙަޤީޤަތާ އެއްގޮތަށް ދަރީންނަށް އިސްލާމް ދީން ކިޔަވާ ދިނުން. އަޅުގަނޑުމެންގެ މުޤައްރަރުތަކުގަ ސީރަތާއި އެހެނިހެން ޢިލްމުތައް ކިޔަވާދޭއިރުގަ ބައެއްފަހަރު ކިޔަވާދެނީ ތާރީޚުގަ ހިނގާފަ ހުންނަ ކަންތައްތަކެއްގެ ގޮތުގަ. ތާރީޚުގަ ހިނގާފަ ހުންނަ ކަންތައްތަކެއްގެ ގޮތުގަ. ބަދުރު ހަނގުރާމަ ކުރެވުނޭ، އުޙުދު ހަނގުރާމަ ކުރެވުނޭ، މިވެނި ވަރަކަށް މީހުން މަރުވޭ، މިވެނި ވަރަކަށް މީހުން މަރުވޭ، މިގޮތަށް ކަންތައްތައް، މިގޮތަކަށް ނޫން ކިޔަވާދޭންވީ. ކިޔަވާދޭންވީ ތަރުބަވީ މަންހަޖެއްގެ ގޮތުގަ. އެއީ ތާރީޚުގަ ހިނގާފަ ހުރި ކަންތައްތަކެއްގެ ގޮތުގައެއް ނޫން ކިޔަވާދޭންވީ. ކިޔަވާދޭންވީ ތަޠްބީޤުކޮށް، ތަންފީޒު ކުރަންޖެހޭ ޢިލްމެއްގެ ގޮތުގަ އިސްލާމް ދީނުގެ މަންހަޖުތައް ކިޔަވާދޭންވީ ވެސް. އިސްލާމް ދީނަކީ ހަނގުރާމަތަކުގެ ދީނެއް ނޫން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ހަނގުރާމަ ކުރައްވާފައެއް ނެތް ދިފާޢީ ކަމެއް ގޮތުގަ މެނުވީ. އުއްމަތުގެ ނުވަތަ އިސްލާމީ ދައުލަތުގެ ދިފާޢީ ކަމެއްގެ ގޮތުގަ މެނުވީ އެއްވެސް ހަނގުރާމައެއް ކުރައްވާފައެއް ނެތް. ބަދުރު ހަނގުރާމަ ކުރީވެސް ދިފާޢީ ކަމެއްގެ ގޮތުގަ، އުޙުދު ހަނގުރާމަ ކުރީވެސް ދިފާޢީ ކަމެއްގެ ގޮތުގަ، އަޙްޒާބު ހަނގުރާމަ ކުރެއްވީވެސް ދިފާޢީ ކަމެއްގެ ގޮތުގަ، ހުރިހާ ހަނގުރާމަތަކެއް، ތަބޫކު ހަނގުރާމަ ކުރެއްވީވެސް ދިފާޢީ ހަނގުރާމައެއްގެ ގޮތުގަ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ހަނގުރާމަތަކަށް ވަޑައިގެންނެވީ އިސްލާމީ ދައުލަތުގެ ދިފާޢުގަ، އިސްލާމް ދީނަށާ އިސްލާމީ ދައުލަތަށް ކުރިމަތިވި އަނިޔާވެރިކަމާއި އެ ކަންތައްތަކުން ދައުލަތް ސަލާމަތް ކުރެއްވުމަށްޓަކާ. މިސާލަކަށް އަޅުގަނޑުމެންގެ ގައުމަށް ވެސް ބަޔަކު އައިސް އަރައިގެންފިކަމުގަ ވަނީނަމަ އަޅުގަނޑުމެން ޖެހޭނެ ދިފާޢު ކުރަން. އެހެން އެއީ ކޮންމެހެން އިސްލާމް ދީނަކީ އަނިޔާވެރި ދީނަކަށް ވެގެން ނޫން. ދުނިޔޭގެ ހުރިހާ ޗާޓަރުތަކާއި، ހުރިހާ އެއްބަސްވުންތަކާއި، ކޮންވެންޝަންސްތައް ކަށަވަރުކޮށްދީފައިވާ ހައްގެއްގެ ދިފާޢީ ހައްގަކީ އެއީ. އެހެންވީމަ މި ކަންތައްތަކުގެ ހަގީގީ ތަޞައްވުރު އަޅުގަނޑުމެންގެ ދަރީންނަށް، އަޅުގަނޑުމެންގެ ޒުވާނުންނަށް، އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް ރަނގަޅަށް ކިޔާދިނުމަކީ އެއީ އިސްލާމް ދީން ރައްކާތެރިކޮށް ދެމެހެއްޓުމަށްޓަކާ އެޅޭނެ އެންމެ ބޮޑު ފިޔަވަޅު. އެޅޭނެ އެންމެ ބޮޑު ފިޔަވަޅު. އިސްލާމް ދީނުގެ ރުކުންތައް، އަޅުކަމުގެ އުސޫލުތައް، ތައުޙީދު، ނަމާދު ކުރުން، ޒަކާތް ދިނުން، ޙައްޖުވުން، ރޯދަ ހިފުން، މާތް ﷲ އަށް އީމާންވުން، އާޚިރަތް ދުވަހަށް އީމާންވުން، މަލާއިކަތުންނަށް އީމާންވުން، ހެޔޮ މިންވަރާ ނުބައި މިންވަރަށް އީމާންވުން، ފޮތްތަކަށް އީމާންވުން، ރަސޫލު ބޭކަލުންނަށް އީމާންވުން، މި ހުރިހާ އުސޫލީ ކަންތައްތައް ރައްޔިތުންނަށް އެބަޖެހޭ ރަނގަޅަށް ކިޔާދޭން، ރަނގަޅަށް ދަސްކޮށްދޭން އެބަޖެހޭ. މިކަންތައްތައް ކިހިނެއްތޯ މިކަންކަން ހިތުގެ އަޑިން ޤަބޫލުކޮށް، މިކަންކަން އަޅުގަނޑުމެން ޕްރެކްޓިސް ކުރަންވީ. އަޅުގަނޑުމެން ދަރީންނަށް ރަނގަޅަށް ދަސްކޮށްދޭން އެބަޖެހޭ. މިއަދު އެތީސްޓުންނަށް އަޅުގަނޑުމެންގެ ސްކޫލްތަކުން ކިޔަވައިގެން ނުކުންނަ ދަރީން ދީން ގަބޫލު ނުކުރުމާ، މަލާއިކަތުން ގަބޫލު ނުކުރުމާ، ﷲ ގަބޫލު ނުކުރުމުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާ. އެކުދިންގެ ކުށެއް ނެތޭ. މައްސަލައަކީ އަޅުގަނޑުމެންނޭ. މައްސަލައަކީ އަޅުގަނޑުމެން މި މަޢުލޫމާތާއި، މި މަންހަޖުތަކާއި، މިކަންކަން އަޅުގަނޑުމެންގެ ދަރީންނަށް ފޯރުކޮށްދިނުމުގަ އަޅުގަނޑުމެންގެ އިހުމާލެއްވާކަން މިއިން އެބަ ދޭހަވޭ. ކޮން ދިމާލެއްގަތޯ މި އިހުމާލު އޮތީ އެބަޖެހޭ ބަލަން. ކޮން ދިމާލެއްގަތޯ މި އިހުމާލު އޮތީ ބަލަން އެބަޖެހޭ. މި ބަލި ހޯދަން އެބަޖެހޭ. އެއަށްފަހުގަ އެއަށް އަޅުގަނޑުމެން ފަރުވާ ކުރަން މިޖެހެނީ. އެހެންވީމަ ކީރިތި ޤުރުއާނުގަވެސް މާތް ﷲ ބަޔާން ކުރައްވާފަ އެބަވޭ، آمن الرسول بما أنزل إليه من ربه والمؤمنون. އެހެންވީމަ އީމާންކަން ކަށަވަރު ކުރުމަށްޓަކާ ދަރީންނަށް މި އުސޫލުތައް ފުރަތަމަ އަޅުގަނޑުމެން ދަސްކޮށްދޭން އެބަޖެހޭ. އެއީ ދީން ރައްކާތެރި ކުރުމަށްޓަކާ. ދީން ރައްކާތެރި ކުރުމަށްޓަކާ އެންމެ ފުރަތަމަ ކުރަންޖެހޭ ކަމަކީ ދީނުގެ ޞައްޙަ ތަޞައްވުރު ރައްޔިތުންނަށް އުނގަންނައިދިނުން. ރަސޫލުﷲ، ސައްޔިދުނާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މައްކާގަވެސް ކުރެއްވި ކަމަކީ އެއީ 12 އަހަރު ދުވަސް ވަންދެން ދާރުލް އަރްޤަމްގަ ތަރްބިޔަތު ކުރެއްވި. ތަރްބިޔަތު ކުރެއްވި، ދީން އުނގަންނަވައި ދެއްވީ އަޞްޙާބު ބޭކަލުންނަށް. އެއަށްފަހު މަދީނާއަށް ވަޑައިގެން ވެސް ހަމަ އިސްލާމީ މަރުކަޒު ޤާއިމް ކުރައްވާ، މަސްޖިދުއް ނަބަވީ ޤާއިމް ކުރައްވާ، އެ މަސްޖިދުއް ނަބަވީގަ އިސްލާމް ދީން އުނގަންނަވައި ދެއްވި، ރައްޔިތުންނާ ބައްދަލު ކުރެއްވި، އެތާގެ ޢިލްމީ މަޖިލިސްތައް ބޭއްވި، މިގޮތަށް ރައްޔިތުން އެކަމުގެ މައްޗަށް ތަރްބިޔަތު ކުރެއްވި. އެބޭކަލުން އިނގޭތޯ އިސްލާމް ދީން ދުނިޔޭގެ ހުރިހާ ބައްރަކަށް ފޯރުކޮށްދެއްވި. އެބޭކަލުން ދުނިޔޭގެ ހުރިހާ ބައްރަކަށް އިސްލާމް ދީން ފޯރުކޮށްދެއްވި. އިންސާނުންގެ ތާރީޚު ދުށް އެންމެ ނަމޫނާ ޖީލަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ނަބަވީ މަދްރަސާއިން ތަރްބިޔަތުވެވަޑައިގެންނެވި ދަރިވަރުން، އަޞްޙާބު ބޭކަލުން. އިންސާނުންގެ ތާރީޚު ދުށް އެންމެ ނަމޫނާ ޖީލަކީ އެއީ. އެންމެ ނަމޫނާ ޖީލަކީ އެއީ. އާދެ، ތަރްބިޔަތު ކުރުމުގެ އިތުރުން ދެވަނަ ކަމަކަށް އަޅުގަނޑުމެން ކުރަންވީ ކަމަކީ ދީން ރައްކާތެރިކޮށް ދެމެހެއްޓުމަށްޓަކާ ޢިލްމީ ޙުއްޖަތާއި ބުރުހާނުގެ އަލީގަ އިސްލާމް ދީނުގެ ޙައްޤުވަންތަކަން ކަށަވަރުކޮށްދިނުން. މިއަދަކީ ސައިންސާއި ޓެކްނޮލޮޖީގެ ޒަމާން، މިއަދަކީ ސައިންސާއި ޓެކްނޮލޮޖީގެ ޖީލެއް ތަރްބިޔަތުވަމުން އަންނަ ޒަމާނެއް. އެހެންވީމަ އަޅުގަނޑުމެން މިއަދު އިސްލާމް ދީން އަނެކުންނަށް ފޯރުކޮށްދިނުމަށްޓަކާ ޢިލްމުގެ ބޭނުން ކުރަން އެބަޖެހޭ. ސައިންސްގެ ބޭނުން ކުރަން އެބަޖެހޭ. މިއަދުގެ ޖީލަކީ ސައިންސާ ޓެކްނޮލޮޖީގެ ދީން. ކީރިތި ޤުރުއާނާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތް އެއީ އެންމެ ވަރުގަދަ ޙުއްޖަތް. އެއީ އެންމެ ވަރުގަދަ ޙުއްޖަތް، އެންމެ ވަރުގަދަ ބުރުހާން. އޭގެ މައްޗަށް އެހެން އެއްވެސް ޙުއްޖަތެއް ބުރުހާނެއް ނާންނާނެ. އެހެން ނަމަވެސް، ޢިލްމުގެ ބޭނުން ކުރަން އެބަ ޖެހޭ މި ޙުއްޖަތްތައް އަނެކުންނާ ހަމަޔަށް ފޯރުކޮށްދިނުމަށްޓަކާ. ޢިލްމުގެ ބޭނުން ކުރަން އެބަ ޖެހޭ އަނެކުންނާ ހަމަޔަށް މި ޙުއްޖަތްތައް ފޯރުކޮށްދެވުމަށްޓަކާ. އެހެންވީމަ، އެމީހުން ބުނަނީ، ކީރިތި އިސްލާމް ދީނުގެ އަސާސްތަކަށް ދެކޮޅުވެރިވާ މީހުން ބުނަމުން ދަނީ ކީކޭ؟ وإذا قيل لهم اتبعوا ما أنزل الله قالوا بل نتبع ما ألفينا عليه آباءنا أولو كان آباؤهم لا يعقلون شيئا ولا يهتدون. އިސްލާމް ދީނުގެ ޙަޤީޤަތްތައް ހިފުމަށް، ޙުކުމްތައް ހިފުމަށް އެމީހުންނަށް ގޮވާލެވޭނަމަ، އެމީހުން ބުނާނެ ގޮވާލެވޭ ހިނދުގަ ތިމަންނަމެން ތަބާވާނީ ތިމަންނަމެން ކާބަފައިން އުޅުނު ގޮތްތަކުގެ މައްޗަށޭ. ﷲ އަންގަނީ އެމީހުން ނުވިސްނަނީ ހެއްޔޭ؟ أولو كان آباؤهم لا يعقلون شيئا ولا يهتدون. އެމީހުންގެ މައިންބަފައިން ވެސް ނުވިސްނަނީ ހެއްޔޭ؟ އެހެންވީމަ ވިސްނުމާއި، ފިކުރާއި، ޙުއްޖަތާއި، ބުރުހާން ޤާއިމް ކުރަން އެބަ ޖެހޭ އިސްލާމް ދީނު ކަންކަމަށް ދެކޮޅު ހަދާ މީހުންނަށް މި ޙައްޤު ކަށަވަރުކޮށްދިނުމަށްޓަކާ. މިއަދުގެ ޢިލްމު ބޭނުން ކުރެވޭނެ މިކަންތައްތަކުގަ. މިއަދުގެ ޢިލްމު ބޭނުން ކުރެވޭނެ. އަދި ތިންވަނަ ކަމެއްގެ ގޮތުގަ އިސްލާމް ދީނުގެ ހުރި އުޞޫލީ، އަޅުކަމުގެ އުޞޫލީ ކަންތައްތައް ފުރިހަމަ ގޮތުގަ ޤާއިމް ކުރުމުގެ ފުރުޞަތު އެންމެނަށް ހުޅުވާލަންޖެހޭ. އެންމެނަށް ހުޅުވާލަންޖެހޭ، ފަސޭހަކޮށްދޭންޖެހޭ ކަންތައްތައް، ފަސޭހަކޮށްދޭންޖެހޭ ކަންތައްތައް. މިސާލަކަށް، އިސްލާމް ދީނުގެ ރުކުންތައް، ނަމާދާއި، ޒަކާތާއި، ރޯދަޔާ، ޙައްޖާއި، މިކަންތައްތަކުގަ މީހުން އަޅުކަން އަދާކުރުމަށްޓަކާ މީހުންނަށް ކަންތައްތައް ފަސޭހަކޮށްދިނުމަކީ އެއީ އިސްލާމް ދީން ދެމެހެއްޓުމަށްޓަކާ ވަރަށް މުހިއްމު ކަމެއް. އަދި ހަތަރުވަނަ ކަމަކަށް އިސްލާމް ދީނުގެ ދަޢުވަތު، ޙަޤީޤީ ދަޢުވަތު ނެގެހެއްޓުން. ޙަޤީޤަތުގަ މިއީ ދައުލަތުގެ ފަރާތުން ކުރަންޖެހޭ އެންމެ މުހިއްމު ކަންތައް. އިސްލާމީ ސަރުކާރުގެ ފަރާތުން ކުރަންޖެހޭ އެންމެ މުހިއްމު ކަންތައް އިސްލާމް ދީނުގެ ދަޢުވަތު، ދަޢުވަތުގެ ދިދަ އުފުލުން. އިސްލާމް ދީނަށް ގޮވާލުމާ އިސްލާމީ ދަޢުވަތު ދެމެހެއްޓުމަށް. ބައެއް މީހުން ބުނެ އުޅޭ ތިމަންނަމެންނަކީ މީ މުސްލިމުންނޭ، ދެން ކީއްކުރަން ހެއްޔޭ ދަޢުވަތު ދޭނީ؟ އިސްލާމީ ދަޢުވަތު ދޭކަށް ނުޖެހޭ. އިސްލާމީ ދަޢުވަތު ދޭން ޖެހޭ އިސްލާމީ މުޖުތަމަޢުގެ އިޖްތިމާޢީ ރުކުނެއް އިސްލާމީ ދަޢުވަތު ދެމެހެއްޓުމަކީ އެއީ. ކީރިތި ޤުރުއާނުގެ މާތް ﷲ ވަޙީ ކުރައްވާފަވަނީ، وَلْتَكُن مِّنكُمْ أُمَّةٌ يَدْعُونَ إِلَى الْخَيْرِ وَيَأْمُرُونَ بِالْمَعْرُوفِ وَيَنْهَوْنَ عَنِ الْمُنكَرِ وَأُولَٰئِكَ هُمُ الْمُفْلِحُونَ. ތިޔަބައިމީހުންގެ ތެރެއިން ބަޔަކު ވާނެކަން ކަށަވަރެއް. ބަޔަކު ވާށޭ، ހެޔޮ ކަންތައްތަކަށް އަމުރުކޮށް، ނުބައި ކަންތައްތައް ނަހީކުރާ ބަޔަކު ވާކަން ކަށަވަރެއް. އެ ކީއްވެގެން؟ وَأُولَٰئِكَ هُمُ الْمُفْلِحُونَ. އެމީހުންނޭ ކާމިޔާބު ކުރާނެ މީހުންނަކީ އެއީ. އެހެންވީމަ، އިސްލާމީ ޖަމާޢަތުގެ ތެރޭގަ، އިސްލާމީ މުޖުތަމަޢުގެ ތެރޭގަ ހެޔޮ ކަންތައްތަކަށް އަމުރުކޮށް، ނުބައި ކަންތައްތައް ނަހީ ކުރުމަށްޓަކާ ޖަމާޢަތެއް އޮންނަން ޖެހޭނެ. އެއީ ސަރުކާރުން އެކަން ކުރަން ޖެހޭނެ. ބަޔަކު ތިބެން ޖެހޭނެ ހެޔޮ ކަންތައް ގޮވާލާ ނުބައި ކަންތައްތައް ނަހީ ކުރަން. އެއީ ވެރިކަމުގެ އެންމެ މަތިވެރި އަސާސް އިސްލާމީ ޝަރީޢަތުގަ ބަޔާންވެފަވާ ގޮތުން. ކީރިތި ޤުރުއާނުގެ އަލްޙައްޖު ސޫރަތުގެ މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، الَّذِينَ إِن مَّكَّنَّاهُمْ فِي الْأَرْضِ. އެބަޔަކަށް ތިމަން ﷲ ބިންމަތީގެ ވެރިކަމާއި އާރާއި ބާރު ދެއްވުމުން. الَّذِينَ إِن مَّكَّنَّاهُمْ فِي الْأَرْضِ أَقَامُوا الصَّلَاةَ. ނަމާދު ޤާއިމް ކުރޭ މީހުން. ނަމާދު ޤާއިމް ކުރޭ މީހުން. أَقَامُوا الصَّلَاةَ وَآتَوُا الزَّكَاةَ. އަދި އެމީހުން ޒަކާތް ނެރެ، ޒަކާތް އޭގެ ޙައްޤުވެރިންނަށް ފޯރުކޮށްދޭ. وَأَمَرُوا بِالْمَعْرُوفِ. އަދި އެމީހުން ހެޔޮ ކަންތައްތަކަށް ގޮވާލައި. ونهوا عن المنكر، އަދި އެމީހުން މުންކަރާތްތައް މަނާ ކުރޭ. ولله عاقبة الأمور، ކަންކަމުގެ ނިމުން ވަނީ މާތް ﷲ އަށޭ. އެހެންވީމަ އިސްލާމީ ދައުލަތުގެ މަސްއޫލިއްޔަތެއް އެއީ ނަމާދު ޤާއިމް ކުރެވޭނެ ގޮތްތައް ތަރުތީބު ކުރުން، މިސްކިތްތައް ބިނާ ކުރުން، އިސްލާމީ މަރުކަޒުތައް ޤާއިމް ކުރުން، އަދި ހަމަ އެހެންމެ ޒަކާތް ނަގާ، ޒަކާތް ފަސޭހަކަމާއެކު އޭގެ ހައްގުވެރިންނަށް ފޯރުކޮށްދެވޭނެ ގޮތްތައް ހެދުން. މިއަދު އިސްލާމީ ދުނިޔޭގެ ގިނަ ޤައުމުތައް އެ ދަނީ ޒަކާތުގެ ޤާނޫނުތައް ވެސް ހެދުމާ ބެހޭ، ޒަކާތުގެ މުއައްސަސާތައް އުފެއްދުމާ ދިމާލަށް. އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ވެސް އެބަޖެހޭ ޒަކާތުގެ ޤާނޫނު ހަދަން. މި ކޮންމެ ކުރަން ޖެހޭ ކަމެއް މި ކަމަކީ މިހާރުގެ ޒަމާނުގަ. ޒަކާތުގެ ޤާނޫނު އަންނަން އެބަޖެހޭ. އަޅުގަނޑު ހަމައެކަނި ޓެކްސް، އިންކަމް ޓެކްސް، އަނެއް ޓެކްސް، އަނެއް ޓެކްސް ނަގަމުން މީހުން ފަޤީރު ކުރަމުން އަޅުގަނޑުމެން މިދަނީ. މީހުން ފަޤީރު ކުރަމުން އަޅުގަނޑުމެން މިދަނީ. އެއާއެކު އަޅުގަނޑުމެން އެބަޖެހޭ ޒަކާތުގެ ޤާނޫނެއް ގެންނަން، ޒަކާތް ނެގުމުގެ ނިޒާމް ހަރުދަނާ ކުރަން، ޒަކާތް އޭގެ ހައްގުވެރިންނަށް ފޯރުކޮށްދިނުމަށް، ދައުލަތުގެ މުއައްސަސާއެއް ހަދާ އެތަނުގެ ދަށުން ޒަކާތުގެ ފައިސާ މި ޒަމާނާ ގުޅޭ ގޮތަށް އިންވެސްޓް ކުރަން އެބަޖެހޭ މީހުންނަށް އޭގެ ބޭނުން ހެޔޮގޮތުގަ ހިފުމަށްޓަކާ. އަޅުގަނޑު އެބަޖެހޭ މިގޮތަށް މި ޑިވެލޮޕް ކުރަން މި ކަންތައްތައް. އިސްލާމް ދީނުގެ ހުރި މަޤާޞިދުތައް ޙާޞިލް ކުރުމަށްޓަކާ ދައުލަތުގެ ކަންކަން އެބަޖެހޭ ތަރުތީބު ކުރަން، ޚާއްޞަކޮށް މި ޒަމާނާ ގުޅޭ ގޮތަށް. އާދެ، ކީރިތި ޤުރުއާނުގަ މާތް ﷲ ވަޙީ ކުރައްވާފަވަނީ، ادع إلى سبيل ربك بالحكمة والموعظة الحسنة. ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ މަގަށް ގޮވާލާށޭ. ގޮވާލާށޭ ޙިކްމަތާއި ރިވެތި ވަޢުޡާއެކުގަ. ޙިކްމަތާއި ރިވެތި ވަޢުޡާއެކުގަ. وجادلهم بالتي هي أحسن. އަދި ޙުއްޖަތާއި ބުރުހާނުގެ އަލީގަ ޢިލްމީ ގޮތުން ޖަދަލު ކުރާށޭ. ޢިލްމީ ގޮތުން ޖަދަލު ކުރާށޭ. އެއީ ކޮންމެއަކަށް؟ އެއީ އިންކާރު ކުރާ މީހުންނަށް. އެއީ އިސްލާމް ދީނުގެ ރިސާލަތަށް އިންކާރު ކުރާ މީހުންނަށް ޢިލްމީ ގޮތުން ޖަދަލު ކުރަން މި ޖެހެނީ. އެހެންވީމަ ނިކަން ބައްލަވާ އިސްލާމް ދީނު މިކަންތައްތައް ތަރުތީބުވެފަ ހުރި މަގުތައް. އެހެންވީމަ ދައުލަތުގެ އެންމެ މަތިވެރި މަސްއޫލިއްޔަތެއް އިސްލާމް ދީން ޙިމާޔަތް ކުރުމަށްޓަކާ މަސައްކަތް ކުރުމަކީ. ދައުލަތުގެ އެންމެ މަތިވެރި މަސްއޫލިއްޔަތެއް އިސްލާމް ދީނުގެ ޙަޤީޤީ ތަޞައްވުރު ދެމެހެއްޓުން. ދުނިޔެ އާޚިރަތުގެ ތަޞައްވުރެއް ދެމެހެއްޓުން. ޙަޟާރީ ތަޞައްވުރެއް ދެމެހެއްޓުން. އިސްލާމް ދީނަކީ ދުނިޔޭގެ ވެސް ދީންކަން، އާޚިރަތުގެ ވެސް ދީންކަން. އިސްލާމް ދީނަކީ ޢުމްރާނީ ކުރިއެރުމުގެ ދީންކަން، އިސްލާމް ދީނަކީ ދުނިޔޭގެ ޒާހިދުވުމުގެ ދީންކަން، އާޚިރަތުގެ ކާމިޔާބަށްޓަކާ މަސައްކަތް ކުރާ ދީންކަން އަޅުގަނޑުމެން ޖެހޭ މިފަދަ ތަޞައްވުރެއްގެ މައްޗަށް ދައުލަތުން ޢަމަލު ކުރަން، އިސްލާމީ ދައުލަތު. އަދި އިސްލާމް ދީން ބިންމަތީގަ ދެމެހެއްޓުމަށްޓަކާ ކުރެވޭ ކަންތައްތަކުގެ ތެރޭގަ ހިމަނަން ޖެހޭ ކަމެއް އެއީ، ދީނީ ގޮތުން މީހުންނަށް މަޖުބޫރު ނުކުރުން އިސްލާމް ދީނަށް ވަންނަން. އިސްލާމް ދީނަށް ވަނުމަށް މަޖުބޫރު ކުރުމެއް ނެތް. އަނެއް އެހެން ދީންތަކުގަ ތިބި މީހުންނަށް ވެސް އިސްލާމް ދީން ވަނީ އިޙްތިރާމް ކޮށްފަ. އިސްލާމް ދީން ވަނީ އިޙްތިރާމް ކޮށްފަ. އިސްލާމީ މުޖުތަމަޢުގަ އުޅޭ އެހެން ގައުމުތަކުގެ އެހެން ދީންތަކުގެ މީހުންނަށް ވެސް އިޙްތިރާމް އޮންނަން ޖެހޭނެ. އެމީހުންނަކީ އެހެން ދީންތަކުގެ މީހުން ވީމަ އެމީހުންނަށް ނަފްރަތު ކުރުމެއް އިސްލާމް ދީނުގަ ނެތް. އިސްލާމް ދީން މި އޮންނަނީ ޞުލްޙަވެރިކަމާއެކު އުޅޭ އެހެން ދީންތަކުގެ މީހުންނަށް ވެސް އިޙްތިރާމް ކުރުމަށް، އިންސާނީ ގުޅުން ދެމެހެއްޓުމަށް އެމީހުންނާ ވެސް، ވިޔަފާރީގެ ގުޅުންތައް ވެސް ދެމެހެއްޓުމަށް އެމީހުންނާ އެއްކޮށް. އެހެންވީމަ، އެއީ ޣައިރު މުސްލިމަކަށް ވެގެން އެމީހާއަށް ނަފްރަތު ކުރާކަށެއް އިސްލާމް ދީން އަންގަވާފައެއް ނެތް. އިސްލާމް ދީން ނަފްރަތު ކުރަނީ އަނިޔާއަށް. އިސްލާމް ދީން ނަފްރަތު ކުރަނީ އަނިޔާވެރިކަމަށް. އިސްލާމް ދީން ޢަދުލުވެރިކަމާ ދެކޮޅަށް އިސްލާމް ދީން ނަފްރަތު ކުރަނީ. އިސްލާމް ދީން ގޮވާލަނީ ޢަދުލުވެރިކަމަށް. އިސްލާމް ދީން ގޮވާލަނީ އިޙްސާންތެރިކަމަށް. އިސްލާމް ދީން ގޮވާލަނީ އޯގާތެރިކަމަށް. އެހެންވީމަ، މި މަބްދައުތަކާ ޚިލާފު ކަންތައްތަކަށް އިސްލާމް ދީން ދެކޮޅީ. އިސްލާމް ދީން ޣައިރު މުސްލިމަކަށް ވެގެން އެމީހާއަށް ނަފްރަތު ކުރާކަށް އިސްލާމް ދީން އަންގަވާފައެއް ނެތް. އިސްލާމް ދީން އަންގަވާފައެއް ނެތް. އެހެންވީމަ، މީހުންނަށް އިޙްތިރާމް ކުރުމަކީ އެއީ އިސްލާމް ދީނުގެ ތަޞައްވުރު އަނެކުންގެ ހިތްތަކުގަ ރަނގަޅުވާނެ ކަމެއް، އެމީހުން އިސްލާމް ދީން ދެކެ ލޯބިވާނެ ކަމެއް، އާޚިރުގެ ނަތީޖާއަކަށް ވެގެން ދާނީ އެމީހުން އިސްލާމް ދީނަށް އެނބުރި އައުން. އާދެ، ހަމަ އެގޮތަށް އިސްލާމް ދީނުގެ ކަންތައްތައް ދެމެހެއްޓުމަށްޓަކާ އިސްލާމީ ދައުލަތެއްގެ ފަރާތުން ކުރަންޖެހޭ ކަންތައްތަކުގެ ތެރޭގަ ތަޢުލީމީ މަންހަޖުތައް އިސްލާމް ދީނުގެ އުސޫލުތަކާ އެއްގޮތަށް ތައްޔާރުކޮށް އެ އުނގަންނައިދިނުން. ހަމަ އެހެންމެ އިސްލާމީ މަރުކަޒުތައް ޤާއިމް ކުރުމާ އެތަންތަނުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފުމުގެ ދޮރުތައް ހުޅުވާލުން. ކީރިތި ޤުރުއާން ހިތުދަސް ކުރުމާއި އެކަންތައްތައް ފުޅާ ދާއިރާގެ ގެންދެވޭނެ ގޮތްތައް ތަރުތީބު ކުރުން. ހަމަ އެހެންމެ ޢިލްމީ ގޮތުން ކުރިއަށް ދިއުމަށްޓަކާ ވަސީލަތްތައް ޤާއިމް ކުރުން، ލައިބްރަރީތައް އުފެއްދުން، ލައިބްރަރީތައް އުފެއްދުން. އަދި ހަމަ އެހެންމެ އެންމެ މުހިއްމު ކަމަކީ އެއީ އިސްލާމީ ޝަރުޢީ ނިޒާމް ހަރުދަނާކޮށް ދެމެހެއްޓުން. އިސްލާމީ ޝަރުޢީ ނިޒާމަކީ ކޮބާ؟ ޤަޟާއީ ނިޒާމް، އިސްލާމީ މުސްލިމުންގެ މައްޗަށް ޙުކުމް ކުރަން ތިބޭ ފަނޑިޔާރުންނަކީ އެއީ އިސްލާމް ދީނުގެ ޢިލްމު ލިބިފައިވާ ބަޔަކަށް ވާންޖެހޭނެ. ކިހިނެއްތޯ ބުއްދި ގަބޫލުކުރަނީ އިސްލާމް ދީނުގެ ޢިލްމު ލިބިފަ ނެތް ބަޔަކު މުސްލިމުންގެ މައްޗަށް ޙުކުމް ކުރަން ތިބެން ޖެހޭނެ ކަމަކަށް؟ މިކަމަކީ މީ ޤަބޫލު ކުރެވޭނެ ކަމެއް ނޫން. އިސްލާމީ ޝަރީޢަތުގެ ޢިލްމު އަސާސީ މިންވަރަށް ނަމަވެސް، ޟަރޫރީ މިންވަރަށް ވެސް އެނގިގެން ތިބޭ ބަޔަކު މުސްލިމުންގެ މައްޗަށް ޙުކުމް ކުރަން ތިބެން ޖެހޭނެ. އަދި ހަމަ އެހެންމެ ނިކަން ބައްލަވާ، އިސްލާމީ ޝަރީޢަތާ އިސްލާމް ދީން ބިންމަތީގަ ދެމެހެއްޓުމަށްޓަކާ ކުރަން ޖެހޭނެ އެންމެ މުހިއްމު އެއްކަމަކީ އެއީ، ދައުލަތުގެ ޤާނޫނުތައް އިސްލާމީ ޝަރީޢަތާ ތަޢާރުޟު ނުވާ ގޮތަށް ހެދުން. އިސްލާމީ ޝަރީޢަތާ ތަޢާރުޟު ނުވާ ގޮތަށް އެ ދައުލަތެއްގެ، އިސްލާމީ ދައުލަތުގެ ޤާނޫނުތައް ހެދިފަ އޮންނަން ޖެހޭނެ. ހަމަ އެހެންމެ ދީން ޤަބޫލު ނުކުރާ މީހުންނަށް ނަސޭހަތް ދިނުމުގެ ނިޒާމެއް ވެސް ޖެހޭ ކަނޑައަޅާފަ ބާއްވަން. ދީން ޤަބޫލު ނުކުރާ މީހުންނަށް، ދީނުގެ ކަންތައްތަކާ، ރުކުންތަކާ، ޙުކުމްތަކާ މެދު ޝައްކު ކުރާ މީހުންނަށް އެކަންތައްތަކުގެ ޞައްޙަ މަޢުލޫމާތު ދެވޭނެ ގޮތްތަކެއް ވެސް ކަނޑައެޅިފަ އޮންނަން ޖެހޭނެ. އަދި މުރުތައްދުވާ މީހުން ނަސޭހަތް ދިނުމުގެ ނިޒާމެއް ވެސް ކަނޑައެޅިފަ އޮންނަން ޖެހޭނެ. އެމީހުންނާ ދޭތެރޭގަ ޢަމަލު ކުރަން ޖެހޭ ގޮތްތަކެއް ވެސް ހަރުދަނާ ގޮތެއްގަ އިސްލާމީ ދައުލަތުގެ ފަރާތުން ކަނޑައަޅާފަ އޮންނަން ޖެހޭނެ. އަޅުގަނޑުމެން މިއަދު މި ވާހަކަ ދެއްކީ އިސްލާމީ ޝަރީޢަތުގެ މަޤްޞަދުތަކުގެ ތެރެއިން ޟަރޫރިއްޔާތުގެ ތެރޭގަ ހިމެނޭ އެންމެ މުހިއްމު މަޤްޞަދު، އެއީ ދީން ރައްކާތެރިކުރުމާ ބެހޭ ގޮތުން. އަދި އެ ދީން ރައްކާތެރިކުރުމަށްޓަކާއި ޙާކިމުގެ ލެވެލްގަ، މާނައަކީ ސަރުކާރުގެ ލެވެލްގަ ކުރެވޭނެ ކަންތައްތައް މިއަދު އަޅުގަނޑުމެން މި ދެންނެވީ. އެއާ އެކުގަ ފަރުދުންގެ ލެވެލްގަ ކުރެވޭނެ ކަންތައްތައް ހުންނާނެ. އެއީ އަމިއްލަ ނަފްސު އިސްލާމް ދީނުގެ ކަންކަމުގެ މައްޗަށް ތަރުބިޔަތު ކުރުން. އާއިލާގެ ފެންވަރުގަ ކުރެވޭނެ ކަންތައްތައް ހުންނާނެ. އެއީ އާއިލާގެ ތެރޭގެ އިސްލާމް ދީނުގެ އުސޫލުތައް ގާއިމް ކުރުން، ދަރީންގެ ތެރޭގެ އުސޫލުތައް ގާއިމް ކުރުން، ދަރީން ހެޔޮ ގޮތުގަ ތަރުބިޔަތު ކުރުން، ނަމާދަށް ލޯބި ޖެއްސުން، ބޮޑެތި މީހުންނަށް އިޙްތިރާމް ކުރަން ދަސްކޮށްދިނުން، ނިކަމެތިންނަށް އަޅާލަން ދަސްކޮށްދިނުން، ﷲ ދެކެ ލޯބިވާން ދަސްކޮށްދިނުން، ޢަޤީދާ ހަރުދަނާ ކުރެވުން، ހަމަ އެހެންމެ މުޖްތަމަޢުގެ އެއްބަޔަކު އަނެއްބަޔަކަށް އިސްލާމް ދީނުގަ އަންގަވާފަވާ އިޖްތިމާޢީ ހަމަތަކާ އެއްގޮތަށް ޢަމަލު ކުރުން، އިޙްސާންތެރިކޮށް ހިތުން، އަވަށްޓެރިޔާ ކަމޭ ހިތުން، އިސްލާމް ދީނުގެ ހުރި ޢަޤީދާޔާ އަޅުކަމާއި އަދަބު އަޚްލާޤް ރައްޔިތުންގެ ތެރޭގަ އެއަށް ހޭލުންތެރި ކުރުމާއި، އެއާ އެއްގޮތަށް ޢަމަލު ކުރުމަށް ބާރުއެޅުމަކީ އެއީ އިސްލާމް ދީން ބިންމަތީގަ ރައްކާތެރިކޮށް ދެމެހެއްޓުމަށްޓަކާ ކުރެވޭނެ ކަންތައްތައް އެއީ. ހަމަ އިސްލާމް ދީން ރައްކާތެރި ކުރުމަށްޓަކާ އޮތް ކަނޑައެޅިފައި ހަމައެއް އެއީ ޖިހާދު ކުރުމުގެ ހަމައަކީ ވެސް އެއީ. އެކަމް މި ޒަމާނުގެ ޖިހާދު ވެސް އޭގެ ބޭނުން ނަހަމަ ގޮތުގަ ހިފަމުންދާތަން ފެނޭ. ގައުމުތަކުގަ ހުންނަ މުސްލިމުން އެއްބަޔަކު އަނެއްބަޔަކަށް ދާޚިލީ ހަނގުރާމަތަކުގެ ތެރެއަށް ވަދެ ޖިހާދު ކުރުމުގެ ނަމު. އެއީ އެއްނޫން އިސްލާމީ ޝަރީޢަތުގެ ޖިހާދަކީ. އިސްލާމީ ޝަރީޢަތުގެ ޖިހާދު ކުރުމަށް އަމުރު ނެރުމާއި ޖިހާދު ދެމެހެއްޓުމަކީ އެއީ އިސްލާމީ ދައުލަތުގެ ސަރުކާރުގެ ވާޖިބެއް. އެއީ ފަރުދުންގެ އަތްމައްޗަށް ދޫކޮށްފަ ވާޖިބެއް ނޫން އެއީކީ. އަނެއްކާ މުސްލިމުން އެއްބަޔަކު އަނެއްބަޔަކަށް ކުރާ ހަނގުރާމަތަކީ އެއީ ޖިހާދެއް ނޫން. އިސްލާމީ ޖިހާދުގެ ކުޑަކުދިން މެރުމާ، އަންހެނުން މެރުމާއި، އެހެން ދީންތަކުގެ މީހުން އުޅޭ ތަންތަން ހަލާކު ކުރުމާއި، ފައްޅިތައް ހަލާކު ކުރުމާއި، އެހެން ދީންތަކުގެ ދަންނަބޭކަލުން ޤަތުލު ކުރުމާއި، އަންހެނުން ޤަތުލު ކުރުމާއި، ކުޑަކުދިން ޤަތުލު ކުރުމާއި، ގަސްގަހާ ގެހި ހަލާކު ކުރުމާއި، މިކަންކަމަކީ އިސްލާމީ ޖިހާދުގަ، ޖިހާދު ކުރެވެމުންދާއިރުގައި އެއީ އެތަންތަނަށް ގެއްލުންދީ އެމީހުން މެރުމަކީ ހުއްދަ ކަމެއް ނޫން އެއީކީ. އެއީ ހުއްދަ ކަމެއް ނޫން އެއީކީ. އެހެންވީމަ އިސްލާމީ ޖިހާދަކީ އަނިޔާވެރިކަމާ ދެކޮޅަށް ޣައިރު މުސްލިމުންނާ ކުރެވޭ ހަނގުރާމައެއް. އެއީ ޖިހާދު ނުކިޔާނެ މުސްލިމުން އެއްބަޔަކު އަނެއްބަޔަކަށް ކުރާ ހަނގުރާމަޔަކަށް. އެއްބަޔަކު އަނެއްބަޔަކަށް ކުރާ ހަނގުރާމަޔަކަށް ޖިހާދެއް ނުކުރާނެ. އެހެންނަމަވެސް، މުސްލިމުންގެ ތެރެއިން ބަޔަކު އަނިޔާވެރިވެގެން އައިސް އަޅުގަނޑުމެންގެ ގައުމަށް މިސާލަކަށް އަރައިގެންފިނަމަ، އެމީހުންނާ ދެކޮޅަށް ކުރާ ހަނގުރާމައެއް ޖިހާދަކަށް ވެދާނެ. މިސާލަކަށް، ނޮވެމްބަރު 3ގެ ހަނގުރާމަ އެއީ ވަރުގަދަ ޖިހާދެއް. އިސްލާމީ ނަޒަރުން ބަލާއިރުވެސް ޤައުމީ ވަރުގަދަ ޖިހާދެއް އެއީ. އަނިޔާވެރި ބަޔަކު ޤައުމަށް އަރައިގެން އެމީހުންނާ ދެކޮޅަށް ކުރެވުނު ޖިހާދެއް އެއީ. އެހެން އެ ވާނީ ހަމަ ޝަރުޢީ ގޮތުން އޮތް ހަމަ ޖިހާދަކަށް. އެއީ ޙާކިމުގެ އިޒުނަޔާއެކު ޙާކިމުގެ އަމުރަށް އިސްލާމީ އަސްކަރިއްޔާއިން ކުރާ ހަނގުރާމަ އެއީ ޖިހާދަކީ. އެހެންވީމަ، ޖިހާދު ކުރުމުގެ ނަމުގަ މިހާރު ގޮސް ތަންތަން ގޮއްވާ، މަދަނީ މީހުން އުޅޭ ތަންތަން ހަލާކުކޮށް، މަތިންދާ ބޯޓުތައް ގޮއްވާ، އިމާރާތްތައް ގޮއްވާ، ތަންތަން ހުޅުޖަހާ، މިކަން ކުރުން މީކީ ޖިހާދެއް ނޫން، މީކީ ޖިހާދެއް ނުކިޔާނެ މީހަކަށް. މީ އިސްލާމް ދީނާ ބެހޭ ގޮތުން ދައްކާ ދޮގު ތަޞައްވުރެއް މީ. އެފަދަ ތަޞައްވުރުތަކުން މުސްލިމުން ޖެހޭނެ އެއްކިބާވާން. ހަގީގީ ޖިހާދަކީ އަނިޔާވެރިކަމާ ދެކޮޅަށް އިސްލާމް ދީނުގެ ޢަދުލުވެރިކަން ދެމެހެއްޓުމަށްޓަކާ ކުރެވޭ ކަމެއް އެއީ. އެއްވެސް ޙާލެއްގައި ކުޑަކުދިން މެރުމާ، އަންހެނުން މެރުމާ، އެހެން ދީންތަކުގެ މީހުން ޤަތުލު ކުރުމާ، މިކަންކަމަށް ކިޔާ ނަމެއް ނޫން ޖިހާދަކީ. ޖިހާދަކީ މަތިވެރި މަޤްޞަދެއްގަ ފަރުޟު ކުރެވުނު ކަމެއް އެއީ. ކޮންމެވެސް އެހެން މައުޟޫޢެއްގެ ތެރެއިން އެ ވާހަކަ އަދި ތަފްޞީލުކޮށް އަޅުގަނޑު ކުރިއަށް ގެންދާނަން. އާދެ، ދެން އަންނަ ދުވަހެއްގަ މާތް ﷲ އިރާދަ ކުރެއްވިޔާ އަޅުގަނޑުމެން ކުރިޔަށް ގެންދާނީ އިސްލާމީ ޝަރީޢަތުގެ މަޤްޞަދުތަކުގެ ތެރެއިން، އެންމެ މަތިވެރި މަޤްޞަދުތަކުގެ ތެރެއިން މިއަދު ކުރިޔަށް މިދިޔައީ ދީނާ ބެހޭ ވާހަކަ. ދެން އަންނަ ދުވަހެއްގަ، ދެން އަންނަ ބުދަ ދުވަހެއްގަ އިންޝާﷲ އަޅުގަނޑުމެން ކުރިޔަށް ގެންދާނީ ފުރާނަ ސަލާމަތްކުރުމާ ބެހޭ ވާހަކަ. އިންސާނީ ޙައްޤުތަކުގެ ވާހަކަ. އިންސާނީ ޙައްޤުތަކުގެ ތެރެއިން ވެސް މިޒަމާނުގެ ވެސް ފުރާނަ ސަލާމަތްކުރުން ހިމަނާފަ އެހެން ނޫންތޯ؟ އިސްލާމީ ޝަރީޢަތުގެ ވެސް އެންމެ މަތިވެރި މަޤްޞަދުތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް އެއީ. އެންމެ މަތިވެރި ފަސް މަޤްޞަދުގެ ތެރޭ ހިމެނޭ ކަމެއް އެއީ ފުރާނަ ސަލާމަތްކުރުން، ނަފްސު ސަލާމަތްކުރުން، ހަށިގަނޑު ސަލާމަތްކުރުން. އެހެން އޭގެ މައްޗަށް ދެން އަންނަ ބުދަ ދުވަހެއްގަ މާތް ﷲ އިރާދަ ކުރެއްވިޔާ އަޅުގަނޑު ވާހަކަ ދައްކާނީ. މިއަދަށް ކަނޑައެޅިފައި ބައިގަޑި ނިމުމާއެކު އަޅުގަނޑު މި ވަކިވެލަނީ. މާތް ﷲ އިރާދަ ކުރެއްވިޔާ މާދަމާވެސް ހަމަ މާލެ ގަޑިން 4:45ގަ ތިޔަބޭފުޅުންނާ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ މާދަމާގެ އަޅުގަނޑުމެންގެ މާއްދާއަކަށް އޮންނާނީ އިސްލާމީ އުއްމަތުގެ ޢިލްމުވެރިންނާއި އިސްލާމީ އުއްމަތުގެ ލީޑަރުންގެ ތެރެއިން ފާހަގަކޮށްލެވޭ ކޮންމެވެސް ޝަޚްޞިއްޔަތެއްގެ ވާހަކަ ގެނައުން. ކޮންމެ ބުރާސްފަތި ދުވަހެއްގަ އޮންނާނީ އެ މައުޟޫޢު. އަދި ކޮންމެ ހުކުރު ދުވަހެއްގަ ހޮނިހިރު ދުވަހެއްގަ އޮންނާނީ ޤުރުއާނާ ސުންނަތުގެ ދުޢާ، އެއާ ދުޢާގެ މާނަޔާ. ކޮންމެ ދުވަހަކުވެސް އެކި ދުވަސްތަކުގެ އެކި މާއްދާތައް އަޅުގަނޑުމެން ކުރިޔަށް މި ގެންދަނީ. އަޅުގަނޑުގެ އުއްމީދަކީ މިއިން ތިޔަބޭފުޅުންނަށް ޚާއްޞަކޮށް ޔުނިވަރސިޓީ ކޮލެޖްތަކުގެ ދަރިވަރުންނަށް ފައިދާ ކުރުން، އަދި އަޅުގަނޑުމެންގެ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް ޢާއްމުކޮށް މި މާއްދާތަކުން މި މައުޟޫޢުތަކުން ފައިދާވުން. އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ޝައުޤުވެރިކަމާއެކު ތިޔަބޭފުޅުން ކޮންމެ ދުވަހަކު މި ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާތީވެ. ﷲ ތިޔަބޭފުޅުންނަށް ހެޔޮ ޖަޒާ ދެއްވާށި. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.